日同大家咧就系嚟到铜锣湾食 lunch， 咁就系食呢个一人一火锅。我自己系一个火锅精嚟噶，咁今次嘅火锅好健康嘅，因为一人一锅。大妈终于翻咗货啦，咁有一个大个细嘅都系有份嘅。咁今日我哋就嚟咗一人一锅，一个人咧可以食到一人一锅。呢一间火锅店咧都有六七年嘅历史噶啦，咁点解咁中意呢？就是、因为个汤底系用腊鱼汤底噶，对于女士嚟讲咧好补，同埋咧佢个鱼嘅汤底咧一啲都唔腥。我最惊咧就系食鱼同埋好腥噶啦。咁啲菜咧就系、是、定咗噶啦，肉方面咧就系、是、可以拣牛啦同埋猪嘅。我隔篱嗰位同事咧就饮坚持汤。火锅梗系配牛系最好噶啦，咁其实佢除咗牛咧，仲有啲菇啊、豆腐啊，同埋好多蔬菜噶，所以都好饱啊！打完边炉啦，咁你估下你饮乜嘢咧可以令到头先咧个打边炉冇咁肥，啲脂肪咧唔会吸收咧？啱啱同大家咧揭晓啦。不如大家估下，食饱咗打完边炉，食咗好多油腻嘢之后，应该系饮呢一个prime 定是喝一个烧脂茶呢？究竟哪个呢？噔噔噔噔噔噔噔，没错了，就是烧脂茶。为什么是喝烧脂茶不是喝 Prime 呢？其实呢、这个可乐茶或者烧脂茶里面有洛神花、马鞭草、陈皮和这个呢山楂的，它可以帮你呢将油腻的东西清了它，你就不会呢被胃部、或者大肠吸收了，就不會吸了脂肪怕肥了。就是這個呢飯後一小時喝呢，就幫你清了呢腸胃的油脂的。如果加上這個呢暖心茶呢，就再厲害一點就會 double up 它的，它會將你的血液循環好一點，加上會減少水腫，還有將那個燒脂的能力呢就會是提升。所以為什麼我們會提議是喝完呢暖心茶或者是燒脂茶呢是加上一起呢，就是將那個燒脂和去水腫的能力呢是會 double up 的，這個暖心茶還有這個很啱冬天啦，老人家飲，因為佢裏面有人參啦、老薑啦，同埋紅棗，好補氣啦，又補血又補暖嘅。好啦，而 Prime 咧就係、是、另一類咧燒脂嘅產品，佢就唔係去油膩嘅，佢就將我哋譬如話將我哋嘅脂肪同埋啲能量咧就係、是。burn 咗佢嘅，佢會令到我哋咧冇咁中意食嘢啦，冇咁胃食啦，將我哋嘅胃口咧減低，因為佢會有個飽肚嘅感覺，同埋佢冇乜 side effect， 佢係比一般嗰啲譬如話減肥嘅產品，佢係差唔多係冇 side effect， 只係佢加咗個咖啡因令你提神少少嘅。咁所以呢個咧就朝頭早飲嘅時間咧，譬如你做運動啦，翻緊工嘅時候，可能 after lunch hour 你覺得好攰。想有些提神，也可以呢將脂肪呢變成做能量呢，就可以呢用凍水呢沖這個 Prime 來喝，你就喝完之後你覺得個人精神一點，還有覺得好像哇好像吃了 Popeye 的大力菜一樣大力了，做運動你會跑快了，做瑜伽你覺得厲害了，還有你會覺得個人呢沒那麼累的，這個呢就可以是提神，就可以是運動前的時間，或者你上班的時候想提神的時候就可以喝了。記住了，燒脂茶就是飯後一小時飲用的，咁每个茶包咧，其实可以冲两至三次嘅，咁就可以冲到两三杯，慢慢饮啦。